이거는 사람이 그냥 사람이 사는 가정이 아니고 뭐라 해야 되나, 그렇죠. 표현하기 좀 어렵네. 죽게도 짓는 거. 예. 그래서 자식만큼 애지중지하면서 키우니까. 스모 타이어를 끼워놨는데도 불구하고 미끌미끌하더라고. 저는 쟤보다 이제 연장을 깨끗하게 예. 잘 쓰는 사람, 그런 사람이 부럽죠. 예. 원인 나왔네. 네? 바로 나왔어요? 네. 플라스틱이네. 아, 거기에서 보여요? 네. 플라스틱. 아, 그게 저거네요. 빵 그 묶어놓는. 잠시 제가 볼까요? 선물로 드릴게요. 아니야. 아, 그게 아니고 이게 케이크. 아, 케이크를 버린다면서. 장식된 게 딸려 들어가는 거. 네네, 케이크 속에 이게 파묻혔나 보네요. 이게 케이크에 있는. 근데 이게 그 위에 있었어요? 아니, 지금 분쇄실 안에. 밑에요? 네. 아, 그 소비자가 잘 해결을 못해요, 이거는. 아, 네네. 합격. 이게 그 분쇄실 안에 요 뒷부에 분쇄실 아니에요? 세전판 타이어하고 벨트 타이어 네. 딱 낀 게 있는 건데, 아, 이게 소비자가 해결을 하려고 그러면 잘 못해요. 네. 전에는 저희들이 이제 저는 그 밑에서 소리가 난다고 생각을 했거든요. 분쇄실 안에서 나는 거죠. 요 안에서 소리가 난다고 생각을 했는데, 분쇄실이라는 거 이 위를 얘기하는 거예요. 한번 보시겠어요? 네. 아, 물을 틀어놓고 항상 했으니까. 네. 네. 수리가 완료됐습니다. 아유. 감사합니다. 알고 나면 별거 아닌데, 네. 알기까지.